మిచాంగ్ తుఫాన్ నేపథ్యంలో జగనన్న ప్రభుత్వం ఆఘమేఘాలపై స్పందించి యుద్ధ ప్రాతిపదికన సహాయక చర్యలు చేపట్టింది. సీఎం ఆదేశాలతో అత్యవసర సహాయక చర్యల కోసం తుఫాన్ ప్రభావిత ఒక్కో జిల్లాకు 2 కోట్ల చొప్పున విడుదల చేశారు. సహాయక శిబిరాల నుంచి బాధిత కుటుంబాలను ఇంటికి పంపే ముందు ఆర్థిక ఆసరా కోసం 1000 నుంచి 2500 ఇస్తారు. తుఫాన్ బాధితులకు 25 కేజీల బియ్యం, కేజీ కందిపప్పు, లీటర్ పామాయిల్, కేజీ చొప్పున ఉల్లిపాయలు, బంగాళాదుంపలను ఉచితంగా ఇస్తున్నారు. తుఫాన్ వల్ల దెబ్బతిన్న కూలిపోయిన ఇల్లు, గుడిసెలకు 10,000 ఇవ్వనున్నారు. బాధితులకు ఎలాంటి లోటు రాకుండా చూడాలని ఆయా జిల్లా కలెక్టర్లకు ఆదేశాలు జారీ చేశారు.